హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు మీ అందరికీ మ్యాగీతో ఈజీ ఫుడ్ని ఎలా తయారు చేసుకోవాలో ఈ వీడియోలో చూపిస్తున్నాను. ముందుగా మ్యాగీని చిన్న చిన్న ముక్కలుగా చేసుకొని దానిలో తగినన్ని నీళ్ళు యాడ్ చేసుకొని చిటికెడు ఉప్పు వేసి చేయితో ఒకసారి కలుపుకొని స్టవ్ ఆన్ చేసి దాని మీద పెట్టాలి. దీని తర్వాత టమాటా, ఆనియన్, గ్రీన్ చిల్లీని చిన్న చిన్న ముక్కలుగా కట్ చేసి పక్కన పెట్టుకోవాలి. తర్వాత దానిలో వచ్చే మసాలాని కూడా, మ్యాగీలో వచ్చే మసాలాని మొత్తం ఒక దాంట్లో తీసి ప్లేట్లో అది కూడా మసాలా పక్కన పెట్టుకోవాలి. వీటి రెండింటిని మ్యాగీని ఒకసారి కలపాలి. అది ఉడికిందో లేదో ఒకసారి, పూర్తిగా ఉడకకుండా కొంచెం ఉడికినప్పుడే మనం దానిని ఒక దాంట్లో గిన్నెలో వాటర్ మొత్తం పోయేటట్టు చూసుకొని తీసుకోవాలి. తర్వాత ఈ మ్యాగీని ఒక 2 నిమిషాల పాటు చల్లగయ్యే వరకు పెట్టి వేరే గిన్నెలో కొంచెం నూనె, కొన్ని జీలకర్ర, కొన్ని ఆవాలు వేసి మనం ముందుగా కట్ చేసి పెట్టుకున్న టమాటా, ఆనియన్స్, గ్రీన్ చిల్లీని వేసి కలపాలి. బాగా కలిపిన తర్వాత రుచికి సరిపోయే సాల్ట్ని యాడ్ చేసుకోవాలి. తర్వాత మనం పక్కన పెట్టుకున్న 2 ఎగ్స్ని తీసుకొని బ్రేక్ చేసి దీంట్లో కలపాలి. ఎగ్స్ వేసిన తర్వాత దానిని కలిపి అలాగే పెట్టాలి. మనం ముందుగా తీసుకున్న మసాలాని సగం వేసి బాగా కలపాలి. కలిపిన తర్వాత దానిలో మనం చల్లార్చిన మ్యాగీని వేసుకోవాలి. మ్యాగీ వేసిన తర్వాత దానిని 2 నిమిషాల పాటు కలుపుతూ ఉండాలి. చివరిలో మిగిలిన మసాలాను కూడా యాడ్ చేసి కలపాలి. ఈ మొత్తం కలిపి 2 నిమిషాల పాటు స్టవ్ని సిమ్లో పెట్టి ఉంచాలి. దీనిలో కొంచెం లెమన్ డ్రాప్స్ని యాడ్ చేసుకోవాలి. యాడ్ చేసుకుంటే మనకి టేస్ట్ అనేది చాలా రుచికరంగా ఉంటుంది. 2 నిమిషాల తర్వాత స్టవ్ అనేది ఆఫ్ చేసుకోవాలి. అప్పుడు మీ అందరికీ స్పెషల్ మ్యాగీ విత్ ఎగ్ అనేది రెడీ. ఇది అందరూ స్నాక్స్గా కూడా తీసుకోవచ్చు. థ్యాంక్ యూ ఫ్రెండ్స్, నా వీడియో చూసినందుకు. Please subscribe my channel, like and share and comment. Once again, thank you.